ఏపీలో దిగువ స్థాయి నుండి తూర్పు ఈశాన్య గాలులు వీస్తున్నాయి. వీటి ఫలితంగా రానున్న 2 రోజులు కోస్తాంధ్ర, రాయలసీమలో 1 లేదా 2 చోట్ల తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. మరోవైపు డిసెంబర్ 3, 4 తేదీల్లో ఆగ్నేయ బంగాళాఖాతంలో అండమాన్ సముద్రానికి ఆనుకుని అల్పపీడనం ఏర్పడే అవకాశం ఉందని వెల్లడించింది. అనంతరం అది వాయువ్య దిశగా కదులుతూ వాయుగుండంగా బలపడే అవకాశం ఉందని పేర్కొంది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే ఆదిలాబాద్ జిల్లాను చలి వణికిస్తుంది. పగటిపూట ఉష్ణోగ్రతలు పడిపోతుండడంతో చలి తీవ్రత పెరుగుతుంది. 2 రోజుల నుండి జిల్లా వ్యాప్తంగా అత్యల్పంగా 8 నుండి 9 డిగ్రీల ఉష్ణోగ్రతలు నమోదవుతున్నాయి. ఇప్పటికే పెరిగిన చలితో జనం తీవ్ర ఇబ్బందులు పడుతున్నారు. ఇళ్ల నుండి బయటకు రావట్లేదు, వణుకుతూ వస్తున్నారు. దీంతో ప్రజలు చలి వణికించుతుందని మరింత వాపోతున్నారు. ఓకే ఫ్రెండ్స్, చూసారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.